ঐতিহ্যবাহী বাংলাদেশ আঞ্জুমানে আল ইসলাহ ও তালামিজে ইসলামিয়া কর্তৃক আয়োজিত আল্লামা ফুলতলি রহমতুল্লাহি আলাইহি হাতে গড়ার সংগঠন, এর উদ্দেশ্যে নিবেদিত এ মহতী সভার সম্মানিত সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, দিগর উলামায়ে এজাম, ইসলামী প্রেমে উজ্জীবিত অত্র এলাকার গড়ে ওঠা দামাল ছেলে বন্ধুরা, পর্দায় অবস্থানরত আমার মা বোনেরা, আমরা আল্লাহর আল্লাহই দরবারো শুকরিয়া জানাই যে আল্লাহ পাক তাবারাকা ওয়া তাআলায় আপনারে আমারে মানব কুলে জন্ম দিয়া সৃষ্টির শ্রেষ্ঠ নবীর উম্মত বানাইয়া এই দুনিয়ার মাঝে কিছুদিন বসবাস করার সুযোগ দান করছইন হিসাবে পড়ি শুকুর আলহামদুলিল্লাহ। আরও শুকরিয়া জানাই এই সমস্ত মানুষের, যারার পরিশ্রমের ফসল হিসাবে অনুষ্ঠান সৃষ্টি অইছে, তারারও শুকরিয়া আমরার গেছে আছে। এটা আমার ভাষায় নায়, আল্লাহ রসুলের হাদিসের ভাষায়। হুজুরে ফরমাইন, "মান লাম ইয়াশকুরিন নাসা ফালাম ইয়াশকুরিল্লাহ।" যে মানুষ মানুষের শুকরিয়া আদায় করে না, ই মানুষের দ্বারা আল্লাহর শুকরিয়া আদায় হইতে পারে না। আর শুকরিয়া করার এক অর্থ অইলো আল্লাহর জিকির করা। আল্লায় ফরমাইন, "মা জাকারতানি শাকারতানি, ওয়ামা নাসিতানি কাফারতানি।" হে আমার বান্দা, যত সময় আমার নাম নিবায়, জিকির করবায়, তসবি পড়বায়, আমার নাম নিয়া হৃদয় রাজ্য জাগাইয়া রাখবায়, আমি বুঝলাম তুমি আমার কৃতজ্ঞতা পাশে আবদ্ধ অইরায়, তুমি আমার শুকরিয়া আদায় কররায়। কউক্কা আলহামদুলিল্লাহ। যে মুহূর্তে আমার নাম নিতায় নায়, জিকির করতায় নায়, তসবি পড়তায় নায়, দুনিয়ার বিলাস ব্যসনে গা ভাসাইবায়, আমি বুঝলাম তুমি আমার নিয়ামত খাইয়া আমার লগে কুফুরি কররায়। কউক্কা নাউজুবিল্লাহ। এই হাদিসের আলোকে বুঝা যায় আপনার আমার জীবনের মাঝে কুফুরি বেশি অইছে আর শুকরিয়া খুব কম অইছে। সব কিছু বাদ দেওয়া যায়, যদি মালিকে একটা গ্লাস পানির হিসাব চায় যে, "গোলাম, এদিকে আয়, তুমার জীবনে কত গ্লাস পানি খাইলায়, কয়দিন তুমি সাকাহুম রব্বুহুম শারাবান তহুরা কইলায়?" আমার লাখান মানুষে মাততাম পারতাম নায়। গেল কাইল মাদ্রাসাত গেলাম, হুজুরর লাগাল পাইলাম, পানি খাইবার দোয়া শিখলাম, ভাত খাইবার দোয়া শিখলাম। এর আগে তো আমরা কত পানি খাইলাম, কত খানি খাইলাম। তইলে আলিম অইলে বালা, জালিম অইলে বালা, আল্লাহর দরবার ধরা খাইলাম। ওই আল্লায় ফরমাইরা, "ইন তাউদ্দু নি'মাতাল্লাহ লা তুহসুহা।" আল্লাহর যত নিয়ামত আছে, ই নিয়ামতর গণনা করিয়া শেষ করা যাইতো নায়। আর সৃষ্টির মাঝে যত নিয়ামত আছে, সবার সেরা নিয়ামত আমার মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় বানায়। সাত আসমান, সাত জমিন, আট বেহেশত, সাত দুজখ, আরশ, কুরসি, লৌহ, কলম, যদি এক পাল্লায় তুলা যায়, নবী নূরে মুজাসসম মুহাম্মদুর রাসূলুল্লাহর সমান অইতো পারতো নায়। এই শুকরিয়া করতে অইলে পয়লা নবীর করতে অইবায়। আমি যে আয়াতে করিমা তিলাওয়াত করছি, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস", ই আয়াতের অর্থ, ভাবার্থ এটাই। অতএব বন্ধু মুহাম্মদ আমার, তুমার রবের সকল নিয়ামতের হাদিস তুমার কাছে বন্ধু তুমার জানা আছে, এ সমস্ত হাদিসের বিশদ ব্যাখ্যা দিও মানুষের কাছে। আল্লাহর সৃষ্টির মাঝে যত নিয়ামত আছে, সব সেরা নিয়ামত আল্লায় আল্লাহর নবীরে বানাইয়া রাখছে। ইটা একবারে স্বীকার করতে অইবায়। ইমানর মূল বিষয় অইলা নবী। হাজিরিন, অউ নবীয়ে ফরমাইছইন, যে বা যারা শুকরিয়া আদায় করবায়, নিজর জান নিজে বাঁচাইবায়, শুকরিয়া করতায় নায়, আপন পায়ে কুড়াল মারবায়, খাল কাইট্টা কুমির আনবায়, পরিণামে কাইন্দা মরবায়, কুল কিনারা পাইতায় নায়। এরলাগি আল্লায় ফরমাইরা, "ইন্নানি আনাল্লাহ লা ইলাহা ইল্লা আনা লা শারিকা লি।" আমি আল্লাহ, আমার সত্তার মাঝে কাউকে শরিক করলে মানতাম নায়, আর আমি আল্লাহ ছাড়া আর কুনু মাবুদও নাই। ইটা স্বীকার করবায়। ই কথা স্বীকার করতে অইলে পয়লা আমার নবী মুহাম্মদ রাসূলুল্লাহর প্রতি ঈমান আনতে অইবায়। মান ইস্তাসলামা লি কাজাই ওয়া সাবারা আলা বালাই ওয়া রাদিয়া বিহুকমি কাতাবতুহু সাদিকান বাআসতুহু ইয়াউমাল কিয়ামাতি সিদ্দিকা। আল্লায় ফরমাইন যে আমি আল্লাহর মহান ক্ষমতার সামনে নত অইবো, আমার আদেশ নতশিরে মানবো, অতিষ্ঠ অইতো নায়, আমার দেওয়া বিপদ পড়লে ধৈর্য ধরবো, কিছু মাততো নায়, এই মানুষের নাম আমি আল্লাহর কুদরতর খাতার মাঝে কুদরতর কলম লইয়া সত্যবাদী হিসাবে তারে বানাইয়া, সত্য মানুষের অন্তর্ভুক্ত করাইয়া নিজে হাতে তার নামটা লেখিয়া রাখমু আমি আল্লায়। যে মানুষর জীবন এবং যৌবন শুকরিয়ার মাঝে পাওয়া যায়, আল্লাহ মানার মাঝে পাওয়া যায়। إن إبراهيم سأل ربه يا رب ما جزاء من حمدك। ইব্রাহিম আলাইহিস সালামে আল্লাহরে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মানুষে তুমি আল্লাহরে আল্লাহ মানিলায়, আর দিলে জানে তুমার টানে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পাঠ করিলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "الحمد مفتاح الشكر والشكر يعرج به إلى عرش رب العالمين।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লাহরে আল্লাহ মনে করব, আমারে বিশ্বাস করিয়া একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পড়ব, বিনিময়ে এই মানুষটারে দুনিয়াত থাকতে আমি আল্লাহর দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমজাইয়া দিব। শুকরিয়া বাক্যটা স্বয়ংসম্পূর্ণ এরে ইব্রাহিম নবী আরশে আজিম পর্যন্ত পৌঁছিব, জীবনে ই মানুষরে কুনু সমস্যায় লাগাল পাইতো নায়। এই মানুষর সার্বিক সমস্যার সমাধান করবা স্বয়ং আল্লায়। قال يا رب فما جزاء من سبحك। এরপরে তাইন জিজ্ঞাসা করলা, "আল্লাহ, যদি কুনু মাইনষে তুমার যশোনাম গায়, সুবহানাল্লাহ পবিত্র বাক্য পাঠ করিলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "لا يعلم تأويل التسبيح إلا الله رب العالمين।" ও ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লাহর পবিত্র বাক্য সুবহানাল্লাহ পড়ব, বিনিময়ে কুন্টা অইব, এটার তত্ত্ব বা রহস্য আমার মাঝে গোপন রইব, দুনিয়ার কুনু মানুষরে জানতে দিতাম নায়। হুজুরে ফরমাইন, বনি ইসরাইলর একজন মাইনষে পড়লো, "يا رب لك الحمد كما ينبغي لجلال وجهك وقديم سلطانك।" মালাকাইনে ইয়াকতুবানে দাইমান আবাদা। আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়ে, যদিও দেখরাম না, তবে মানতে অইবে না, ইমান থাকতো নায়। আমান্তু বিল্লাহি সাত ফরজর মাঝে এক ফরজ আছে, ফেরেশতারে আপনে মানতায়। আমান্তু বিল্লাহি ওয়া মালাইকাতিহি। আল্লাহরে যেলা বিশ্বাস করলাম, ফেরেশতা এক জাতি আছে, তাও মানলাম। যদি কেউ মনে করে ফেরেশতা জানি না, মানি না, বুঝি না, এ বেঈমান, এর ভিতরে নাই কুনু ইমান। ফেরেশতারে মানতে অইবায়। দুই ফেরেশতা নিযুক্ত করছইন আল্লায় আপনার আমার গায়ে কর্মলিপি লেখার দায়ে। দুইজন থাকি একজন কয়, "আল্লাহ, এই যে বান্দায় আপনার নামে তসবি পড়িয়া যায়, ইটার নেকি বা রহস্য কিতা লেখতাম আমার জানা নাই।" আল্লায় ফরমাইন, "আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নাই। আমার বান্দায় আমার শানে যে তসবি পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। তবে কাইল কিয়ামতের মহামিলন মেলায় যেদিন আমার দরবারো আমার গোলামরে লইয়া আইবায়, সেই দিন সুবহানাল্লাহ অত্র তসবির অপূর্ব রহস্যের ভান্ডার আমি আল্লাহর কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, সুন্দর সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি অপরিহার্য অইয়া যায়, জীবনে নামাজ ছাড়ে না। নামাজের ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়ে না, পড়ে না? সুবহানা রব্বিয়াল আজিম, সুবহানা রব্বিয়াল আলা পড়া যায়। লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। যত রেখাত নমাজ পড়বায়, প্রতিটা রেখাতে রেখাতে আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। আফসুস, পরিতাপের বিষয়, সমস্যা এই জায়গায়, আমরা বাঙালি মুসলমান সমাজর মাঝে 80 ভাগ পরিবারো নামাজ নাই। নামাজ যার নাই, ধর্ম তার নাই। হুজুরে ফরমাইন, "আসসালাতু ইমাদুদ্দিন, মান আকামাস সালাতা ফাকাদ আকামাদ্দিন, ওমান তারাকাহা ফাকাদ হাদামাদ্দিন।" নমাজ অইলো ধর্মর খুঁটি। খুঁটি ছাড়া ঘর হয় না, নমাজ ছাড়া ধর্ম রয় না। নমাজ যে পড়বো, তার দ্বারা ধর্ম রক্ষা অইবো, নমাজ যে ছাড়বো, তার দ্বারা ধর্ম ধ্বংস অইবো, নষ্ট অইবো। আমরা নবীর আমলে এক ভাগে ভাগ আছলাম, সকল নামাজি মুসলমান। নবীর ইন্তেকালের পর থাকি আমরা দুই ভাগে ভাগ অইগেলাম, নামাজি মুসলমান আর বেনমাজি মুসলমান। এই যে একটা ভুল করলাম, ইটা শুদ্ধ করতাম পারতাম নায়, আর শুদ্ধ অইতোও নায়। অথচ শুকরিয়ার শ্রেষ্ঠ ভাষা অইলো নামাজ। আল্লায় ফরমাইন, "আকিমিস সালাতা লিজিকরি, ওয়ালা জিকরুল্লাহি আকবার।" তুরা আমার জিকির করবায়, আমার নামে নমাজ খাড়া করবায়, নমাজর চাইতে শ্রেষ্ঠ জিকির আসমানো নাই, জমিনো নাই। আল্লায় ফরমাইন, "মান তাকাররাবা ইলাইয়া বিন নওয়াফিলে", যত মানুষ আমি আল্লাহর কিনারো আয়, নফল নমাজ পড়িয়া আমার দিদার পাইয়া যায়, পরিণামে এই মানুষটা আমার আল্লাহর ওলি অইয়া যায়। অনে নফল পড়তায় কিতা ফরজও নায়, অথচ আল্লাহর ওলি ফুলতলি রহমতুল্লাহি আলাইহির উপদেশ বাণী, শান্তি মনে নমাজ পড়বায়, কাতর মনে রুকু সেজদা দিবায়। ই উপদেশটা প্রতি সময় একজন মানুষ বয়াত করলেও অখান কইয়া দিতা তাইন। নমাজটা শান্তি মনে পড়বায়, কাতর মনে রুকু সেজদা দিবায়। অউ নমাজর মাঝে আমরা বাঙালি মুসলমান 80 ভাগ পরিবার নমাজো নাই। হুজুরে ফরমাইন, "مروا صبيانكم بالصلاة إذا بلغوا سبع سنة।" তুমরা তুমরার ছেলেরে মেয়েরে নমাজর আদেশ দিবায় যখন তার বয়স 7 বছর পাইবায়। 7, 8, 9, অউ তিনটা বছরর লগে লগে রাখতায়, নমাজ রোজা শিখাইতায়, আদব কায়দা শিখাইতায়, আর রুকু সেজদা দেখাইতায়। যেমনে 10 বছর অইবো আর বলার সুযোগ নাই, "واضربوهم", আপনে আপনার সন্তানরে মাইরা নমাজ পড়াইতায়। অনে আমরার ছেলের বয়স 27 বছর, 17 বছর, ফুয়ায় নেট টিপায়, ফজরর নমাজো যাইতো নায়, বাবায় মায় কুন্তা মাততা নায়। ই মা বাপ হাশরর দিন পার পাইতায় নায়। আপনে বাপ অইলে কইতে অইবায়, "নেটো কিতা হামাইয়া দেখলে? ইটা তসনা, উঠ, ফজরর নমাজো উঠ।" ইখান কইতে পারতায় নায়। বাপের নামের কলঙ্ক ছাড়া আর কিছু নাই। নামাজ পড়তায় নায়, আমার আল্লার কুনু অসুবিধা আছে নি? অসুবিধা নাই। আল্লায় যেলা দয়া করলে দয়ার সীমা নাই, আল্লার গুসা উঠলে গুসারও শেষ নাই। আল্লায় ফরমাইছইন, "من لم يرض لقضائي ولم يصبر على بلائي فليلتمس ربا سوائي।" ও বন্ধু মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, গোটা দুনিয়ার মাইনষরে পরিষ্কার ভাষায় জানাইয়া দিবায়, যারা আমি আল্লার মহান ক্ষমতারে মানে না, আমার নামাজ রোজা করতে তার মন চায় না, হালাল হারাম বুঝতে চেষ্টা করে না, পাক নাপাক জানে না, এই মানুষটা আমার গোলাম অইতো পারে না। "فليلتمس ربا سوائي", তার মনে যারে চায় তারে যেন আল্লা বানায়, আমি তার আল্লা নায়, সে আমার গোলাম নায়, যায় না যেছা বায়, আমি আল্লা ঠেকাত নায়। তবে মরণের রশি বানছি তার গলায়, যেমনে টান মারমু তার 14 গোষ্ঠী আসতে হবে মাটির তলায়। ألم يروا كم أهلكنا قبلهم من القرون أنهم إليهم لا يرجعون। মানুষ কি দেখে না যুগ থেকে যুগান্তরে লক্ষ কোটি মানুষ ঢুকাইলাম কবরের ঘরে। একজন মানুষ আপনজন আত্মীয় স্বজন কারো কাছে ফিরে গিয়া খবর কইল না, তার কবরো শান্তি চলের না আগুন জ্বলের। হায় রে মানুষ, কোন দুঃখে তুরা মরে আল্লা মানো না? অত বেশি অওয়ার পরে তুরা আমার ক্ষমতা মানো না, আমি তোমাদেরকে ছাড় দেব না, আমি তোমাদেরকে ছাড় দেব না। হুজুরে ফরমাইন, "أشد الأعمال ثلاث", দুনিয়ার মাঝে তিনটা কাম অইলো বড় কঠিন। পয়লা অইলো إنصاف الرجل من نفسه, নিজের প্রতি নিজে ইনসাফ করাটা কঠিন। আমার যৌবনর ইনসাফ নাই, জীবনর ইনসাফ নাই, নামাজর ইনসাফ নাই, গুলামির ইনসাফ নাই, লেনদেনর ইনসাফ নাই। আল্লায় আমারে রুহে আরওয়াহ জিকাইছলা, "ألست بربكم, আমি কি তুমার আল্লা নায়?" আমরা সবে কইয়া আছলাম, "قالوا بلى, তুমি অবশ্যই আল্লা অইবায়, আমারে তুমার গুলাম পাইবায়।" জমিনো আইয়া আপনে কুথায়, আল্লা কুথায়? ইনসাফ অইছে নি? অউ ইনসাফো ধরা খাইছো। ইনসাফো আমরা ধরা খাই গেছি। আল্লারে মুনিব কইছলাম, জমিনো আইয়া আল্লারে ভুললাম। নমাজও নাই, রোজাও নাই, হালালও নাই, হারামও নাই, পাকও নাই, নাপাকও নাই। ইলা অইলে আল্লায় মানতা নায়। আল্লায় ফরমাইরা, "اذكروني بطاعتي أذكركم بمغفرتي।" তুমি আমার গোলাম অইবায়, আমার হুকুম মানতে অইবায়, গুনার কাম ছাড়তে অইবায়, আমার জিকির করতে অইবায়। এসব তুমি করতায় নায়, তুমি আমার গোলাম নায়, আমি আল্লার ঠেকাত নায়। এরলাগি জমিনো আইছো, ই রসে রঙে দিন যাইতো নায়, একদিন জমিন ছাড়িয়া যাইতে অইবায়। ই ওয়াজর মাঝে কেউর এখতেলাফ নাই। হিন্দুয়ে জানে মরমু, মুসলমানে জানে মরমু, হকল ওয়াজো এখতেলাফ করা যায়। মরার ওয়াজো এখতেলাফ আছে নি বা? كفى بالموت واعظا, কুনু এখতেলাফ নাই। এটা আল্লার নির্দেশ, নবীরও আদেশ। নবীয়ে ফরমাইরা, "حبب إلي من الدنيا ثلاث।" দুনিয়ার মাঝে তিন আমলো মজা পাই। أربع من سنن المرسلين, নবী অকলর সুন্নত অইলো চাইরটা। পয়লা অইলো التعطر، النكاح، السواك، الحياء। হকল নবী অকলে সুঘ্রাণ ভালা পাইন, বিয়া শাদি ভালা পাইন, মিসওয়াক ভালা পাইন, লজ্জা শরম ভালা পাইন, সব নবীর সুন্নত। আমরার নবীয়ে কইরা আমি জমিনর মাঝে তিনটা আমলর স্বাদ পাই। পয়লা অইলো তিব। তিবুন শব্দর বাংলা অইলো আতর, সুঘ্রাণ। আল্লার রসুলর হাদিসর মাঝে অইলো সুনাম সুকাম, كثرة المباني تدل على كثرة المعاني। শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়, শব্দ কমলে অর্থ কমিয়া যায়। আল্লার রসুলর ব্যাপারে কায়দা ঠিক নায়। হুজুরর সব সময় শব্দ কম থাকে, অর্থ বেশ থাকে। হুজুরে ফরমাইরা, আপনে আমার উম্মত অইবায়, সুন্নত তরিকায় চলতে অইবায়, দুর্নাম ছাড়তে অইবায়, সুনাম আনতে অইবায়, নেকির কাম করতে অইবায়, গুনার কাম ছাড়তে অইবায়। এসব তুমি করতায় নায়, তুমি আমার উম্মত নায়, আমিও তুমার নবী নায়, যাও না দেশা বায়। হাশরের মহামিলন মেলায় ইয়া রসুল, ইয়া নবী কইয়া চিৎকার দিলে আমি ডাকো সাড়া দিতাম নায়, যদি জমিনো তুমারে আমার সুন্নত তরিকায় না পাওয়া যায়। উসওয়াতুন হাসানা মানবায়, সুন্নত তরিকায় চলবায়, হাশরর মহা মাঠো যেন আটকা পড়বায়, এই জাগার মাঝে আমার সুপারিশ পাইয়া যাইবায়, হে আমার উম্মত, আমার জান থাকতে তুমি উম্মতর নাম আমি ছাড়তাম নায়। শর্ত অইলো একটাই, জমিনো চলতে অইবায় আমার তরিকায়। এরলাগি এক আল্লার অলির বাণী, "حمدِ اول اوست خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جو سکھایا بندگی۔" আমরা উত্তম মহিমা গাই সেই সে আল্লার, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। এ দুনিয়ার মালিক, এ দুনিয়ার মানুষ, আমার দেহের ভিতরে জানটা বানাইছইন আল্লায়, ই জানর মালিক আমি নায়। বিধায় আমার এই জান যাইতে পারে, আমি আল্লার নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, হালাল, হারাম, পাক, নাপাক, অজু, গোসল, সুন্নত তরিকা অর্জন অইয়া যায়। হে দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি নবীর সুন্নত তরিকা ছাড়তাম নায়। অকটাউ ইমানি কথা, অকটাউ মুসলমানর কথা। এটাই ইসলাম। ইসলাম কি? لا إكراه في الدين، قد تبين الرشد من الغي، فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها، والله سميع عليم। ধর্মর ভিতরে জোর জবরদস্তি কিছু নাই, ন্যায় অন্যায় ভালো মন্দ বুঝার ক্ষমতা সবরে দিছইন আল্লায়। শয়তানি কুনু কামো আমি যাইতাম নায়, রহমানর কাম আমি জান গেলে ছাড়তাম নায়। এই আদর্শ, এই মতবাদ যার মাঝে পাওয়া যায়, فقد استمسك بالعروة الوثقى, ই মানুষটা মহান একটা হাতলর মালিক অইয়া যায়। ইটার নষ্ট নাই, ধ্বংস নাই, ক্ষয় নাই। আর ই মানষে যা চাইবো আল্লার দরবারো, আল্লায় শুনতে এবং জানতে বাধ্য অইয়া যায়। যে মানুষে কইবো, "আল্লার পক্ষে যা পাই জান গেলে ছাড়তে নাই, আর শয়তানর পক্ষে যা পাই আমার জান গেলেও করতে নাই", অউ অইলো মুসলমানর আদর্শ। ওটাই আসল বিষয়। হাজিরিন, বিধায় আল্লার রসুলে ফরমাইরা, "رفيقك قبل الطريق", রাস্তা চলার পূর্বে বন্ধু নির্বাচন করো। যারে মনে কয় তারে বন্ধু বানাইও না, যারে মনে কয় তারে হৃদয় দিও না। সাহাবায়ে কেরামে কইলা, "ইয়া রাসূলুল্লাহ, সবরে ছাড়া যায়, আমার মার পেটর ভাই তো ভালো বন্ধু, তানরে ছাড়তাম নায়।" হুজুরে ফরমাইলা, "কথা উড্ড করো, ঠিক নায়। মার পেটের ভাই অত সময় ভাই পাওয়া যায়, যত সময় তান ভিতরে জান পাওয়া যায়। যেমনে জান বাহির অইয়া যায়, মার পেটের ভাইয়ে পয়লা শার্টর বুতাম খুলিয়া গোসলো লইয়া যায়, কুন জারো বাঁশ কাটতায় ভাইয়ে দেখাইয়া যায়, কুন জমিনো কবর অইতো ভাইয়ে ইশারায় দেখায়, কুন সময় জানাজা অইতো ভাইয়ে মাইনষরে দাওয়াত জানায়, সময় জানায়। ইতা দুনিয়ার কুনু মানুষ নায়।" এ আমার সাহাবায়ে কেরাম, তুমরা শুনো, আর যারা আসবে তাদেরকে জানাইয়া দিও। দম যাইতে অইলে আমার কলিমায়, কবরো বাঁচতে অইলে আমার শনাক্ত নিবায়, হাশরর মহা মিলন মেলায় ধরা খাইলে আমার সুপারিশ পাইবায়। আমি ছাড়া আপন বলতে তোমাদের আর কেউ নাই। নতুবা দেখো, কবরো গেলে ছাত্র নেতা মানে না, রাষ্ট্র নেতা বুঝে না, নবী মুহাম্মদ রসুলুল্লাহর নাম ছাড়া আর কারো দুহাই লাগে না। এরলাগি তোরা জান থাকতে আমি নবী মুহাম্মদ রসুলুল্লাহর আদর্শ ছাড়িও না। নতুবা আমার চাচা আবু লাহাব, আমার বংশের মানুষ আবু জেহেল, আমার দেশের মানুষ আব্দুল্লাহ ইবনে উবাই, ওরা মক্কায় মদিনায় মরে যায়, ওদের কবরো দাউ দাউ আগুন জ্বলছে দেখা যায়। ই আগুন লিবাইতে আমি যাইতাম নায়, আমার কলিমার সাথে তারার মিল নাই, আমার উসওয়াতুন হাসানা তারা মানছে না, মূর্তি পূজা ছাড়ছে না, বিধায় আমি দেখরাম, সুপারিশ কররাম না। যদি আমার কলিমায় ইমান পাইয়া আমার সুন্নত তরিকায় জীবন গড়িলায়, আমার আদর্শরে বরণ কইরা এই তরিকার মাঝে জীবন কাটাইলায়, তে মক্কায় মদিনায় মরার বিষয় নায়, রাশিয়ায় আমেরিকায় গেলেও কুন্তা নায়। সুদূর আটলান্টিক মহাসাগরের তলদেশে যদি আমার উম্মত মারা যায়, সেই সাগরের তলদেশ থাকি আমার উম্মতরে রক্ষা করার ক্ষমতা আমারে দিছইন আল্লায়। সাবধান দুনিয়ার মানুষ, আমার চাইতে হৃদয় ঘরে আপন বলিয়া চাইও আর কেউরে ঠাঁই দিবায়। এরলাগি মুহাম্মদ রসুলুল্লাহর নামটা অইলো ইমানের মূল শর্ত। লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রসুলুল্লাহ, অখান যে কইবা, এইনউ ইমানদার অইলা। যুদি কেউ কয়, "আমি আল্লাহ মানি আর কেউরে মানি না", ইমান অইবো নি? এ বেইমান, বেইমান, এ বেইমান। ईमान के लिए मोहम्मद की मोहब्बत शर्ते अव्वल है। আল্লার রসুলের প্রেম ভালোবাসা হৃদয়ে ধারণ, লালন পালন করার নাম অইলো ইমানের মূল শর্ত। इश्क महबूब खुदा जिस दिल में हासिल नहीं, लाखों मोमिन हो मगर ईमान में कामिल नहीं। আল্লার নবীর প্রেম ভালোবাসা যার অন্তরো নাই, হাজার ইমানর দাবি করলে ইমানদার নায়। অউ নবী লইয়াউ বেড়া লাগছে, আল্লাহ লইয়া বেড়া নায়। না কিতা? নবী জমিনো আইলা, আইয়া ঘোষণা করলা, 360টা মূর্তি কাবাত বর্তমান তাইন দেখলা। দেখিয়া ঘোষণা করলা, "লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছেন, আর কোনো মাবুদ নাই। এই আল্লাহ পেতে হলে যেতে হবে নবী মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের ঠিকানায়।" অউ ঘোষণা করছে আরব দুনিয়ায় যে, "তুমারে আমরা আগর লাখান আর মানতাম নায়। আপনে বিশ্বাসী অইলায়, আলামিন লকব পাইলায়, হজরে আসওয়াদর প্রধান সভাপতি আপনে অইছিলায়। আজকে যে বক্তব্য জনাব দিলায়, ই বক্তব্য গ্রহণ করলে আমরার বাপ দাদা 14 গোষ্ঠীর ধর্ম নষ্ট অইয়া যায়। আপনারে আমরা আগর লাখান আর আলামিন মানতাম নায়।" অউ কুন কথায়? অউ যে নবীয়ে কইছইন, এক আল্লাহ আছেন, আর কুনু মাবুদ নাই। 360টা মূর্তির মাঝে একটাও ঠিক নায়। অউ তারা গুসা করছে নবীর বায়। এর আগে গুসা করছে নি? এর আগে কত আদর করছে, কত সম্মান দিছে। অউ নবীয়ে কইলা, "মানলে মানো, নাইলে না, আমি আমার কথা উইথড্র করতাম নায়।" অউ বেজাল লাগি যায়। অউ মানুষ দুই ভাগে ভাগ অইয়া যায়। একদল মাইনষে কইল, "রে বা, তানর যে বক্তব্য, ইটা তো অস্বীকার করার কুনু কিছু নাই, মাতলে লজ্জা পাইবায়।" বুলে, "কিতার দায়?" "ই যে বক্তব্য দেওয়া দিছইন, তাইন তো তুমার মতো আমার মতো মানুষ নায়। যারে আরবর দুনিয়ার মাইনষে আলামিন লকব দিলায়, যার জীবনো সত্য ছাড়া মিথ্যার কুনু বাতাস নাই, যার গেছে আমানত দিলে ফিরিয়া পাওয়া যায়, এইন সাথে দ্বন্দ্ব করাটা ঠিক নায়। আশা করি তান কথা মানলে মনে হয় ভালা অইয়া যায়।" অউ পেশি ক্ষমতা খাটাইয়া উতবা, শয়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব এরা ক্ষমতা খাটাইয়া কইল, "যে বা যারা মুহাম্মদ রসুলুল্লাহর আদর্শ গ্রহণ করবায়, মক্কার জমিনো থাকতায় পারতায় নায়, হুশে কাম করবায়।" অউ নিরীহ কিছু মাইনষে ঘোষণা করিল, এই আলামিন বলছে, এক আল্লাহ আছে, আর কুনু মাবুদ নাই। এই উতবা, শায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব, তোদের শয়তানি শেষ অইয়া যায়, ভণ্ডামি শেষ অইয়া যায়, আমরা দেশ ছাড়তে পারি, নবী মুহাম্মদ রসুলুল্লাহর সঙ্গ ছাড়তাম নায়। অউ কথা যারা কইছে, এরা ইমানদার অইয়া যায়, সাহাবায়ে কেরাম অইয়া যায়। এরার ব্যাপারে নবীয়ে ফরমাইছইন, "খায়রুল কুরুনি কারনি", এরাই উত্তম মানুষ, এরাই সৃষ্টির শ্রেষ্ঠ মানুষ, যারা নবী মুহাম্মদ রসুলুল্লাহর নাগাল পাইছে। এরা পৃথিবীর ইতিহাসে সোনার মানুষ হয়ে গেছে। যারা নবীরে পাইছে না, ধ্বংস হয়ে গেছে, আপন পায়ে কুড়াল মারছে, খাল কাইট্টা কুমির আনছে, জনমর মতো বেঈমান অইছে, এরা ই জমিনর মাঝে কাফির অইয়া গেছে। তইলে কাফির অইলো নবীর দায়, মুমিন অইলো নবীর দায়। নবী অইলা মুমিন বি, আপনে আমি মুমিন। নবী অইলা ইমানের দোকানদার, আপনে আমি অইলাম ইমান খরিদ্দার। নবী অইলা হুয়া আলামুল ইমান, হুয়া আলামুল ইয়াকিন, হুয়া আলামুল হুদা। নবী যথা ইমান তথায়। নবীয়ে ফরমাইন, "মুহাম্মাদুন ফুরকানুন বাইনান নাস।" মুহাম্মদই হলো মানুষের মাঝে শ্রেণী বিন্যাসকারী। নবীরে যারা মানছে, ইমান তারা পাইছে, নবী যারা মানছে না, এরা কাফির অইয়া গেছে। আল্লাহ মানলে মানুষ মুমিন অইতো পারে না, আল্লাহ মানতে কেউ কুনু কম করে না। খ্রিস্টান বলছে গড আছে, হিন্দু বলছে ভগবান আছে, বৌদ্ধ বলছে হুগলাই আছে, মুসলিম বলছে আল্লাহ আছে। এর মাঝে কি আল্লাহ আছে? না। ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। আল্লাহর মনোনীত ধর্ম ইসলাম। ইসলাম কবুল করতে অইলে পয়লা পড়তে অইবায় লা ইলাহা ইল্লাল্লাহ মুহাম্মদুর রাসূলুল্লাহ। অউ আপনে ইসলাম পাইলায়। যদি মুহাম্মদ রাসূলুল্লাহ কও না, ইসলাম পাইবায় নি? ইসলাম পাইতায় নায়। তে লাগি অউ নবী মুহাম্মদ রাসূলুল্লাহরে মনে প্রাণে বিশ্বাস করার নাম অইলো ইমান। ই ফতোয়া আজকের নায়, যুগ থেকে যুগান্তরে, যুগ থেকে যুগান্তরে ফতোয়া। হজরতে ইউসুফ আলাইহিস সালাম গেছলা শিকার করার দায়, রাস্তার মাঝে আজরাইলে আইয়া কয়, "আনা মালাকুল মউত লাক ইয়া নবী আল্লাহ।" ও আল্লাহর নবী, আল্লাহ বলছেন আপনার জান কবজ করার দায়, তবে অনুমতি দিবায়। তো নবী অকলে বুঝইন ইখান যে দুনিয়াত থাকলে ফিতনা বাড়ি যায়, আর আখরাতো গেলেগি তারার মান বাড়ি যায়। ইনো কততা, কত জাতর বেজাল, হিনো বেজাল নাই। ওয়ালাল আখিরাতু খাইরুল লাকা মিনাল উলা। আল্লায় ফরমাইরা, "ও বন্ধু মুহাম্মদ, তুমি ইহকালে যা করতায় পারো না, পরকালে এর চাইতে বেশি করতায় পারবায়।" তে নবী অকলর মান জমিনো বেশি না আখরাতো বেশি? হকল নবীয়ে জানইন ইখান। ও কইলা, "ভাই জিব্রাইল, ভাই আজরাইল, আমি অবকাশ নিতাম নায়, সময় নিতাম নায়, আমার যাওয়াটা ভালা অইবো।" তো মনে মনে একটা আশা, আমি আমার জুলেখারে দেখবো। যে মহিলায় আমারে পাইবার দায় রাস্তায় রাস্তায় আটি আটি জীবনটা কাটায়, কত কষ্ট করছে, ইটা সীমা নাই। যাবার বেলায় তারে না কইয়া গেলে ইটা ইনসাফ নায়। তুমি তুমার জান কবজ করিলিবায়, আর আমি এর ফাঁকে দেখি আমার সাহাবায়ে কেরাম পাঠাইয়া নি জুলেখারে আনা যায়। আর হাম্মাত বিহি ওয়া হাম্মা বিহা। জুলেখা ইউসুফ নবীর প্রেম ভালোবাসায় বিভোর হইয়া জীবন যৌবন সবটা অর্পণ করল, বিনিময়ে ইউসুফ নবী তার প্রেমটা ফিরাইয়া দিল। আনা ওয়া আনতা, ওয়াও মুগায়েরা শর্ত। প্রথম অংশে যা হয়, শেষের অংশ তা নয়। এরলাগি তো আনা ওয়া আনতা। আপনে উত্তম পুরুষ, আর আপনে মধ্যম পুরুষ, আমি অইলাম উত্তম পুরুষ। অনে যদি বেদিশা কুনু মানুষ অয়, তে তো অর্থ করিলিবো, কইবো, "জুলেখার প্রেমে ইউসুফ পাগল, ইউসুফর প্রেমে জুলেখা পাগল।" নাউজুবিল্লাহ। নবী পাগল অয়নি? নবীর গেছে প্রেম খায় না। স্বপনের চিত্ররেখা, পাশরে নাই জুলেখা। ভাবলাম বুঝি দিবে দেখা, সপ্তম খানার দ্বার খুলিলে। সেই অবধি আশায় আশায় ভেসে গেছি প্রেম সলিলে। সময় থাকতে তুমি ইউসুফ ডাক দিয়া না কাছে নিলে। ইটা কার কথা? জুলেখার কথা না নবীর কথা? নবীয়ে ইতা কইছইন না, নবীর গেছে ইতা ছাটে না, জুলেখায় কইছইন। তাইন প্রেমটা ফিরাইয়া দিছইন। সপ্তম খানা খুলছে, খুলার পরে ইউসুফ নবীর এলহাম অইছে, নিজ থাকিও শুরু অইগেছে। তাইন ইতা হকলতা ভঙ্গ কইরা হবায় গেছইন। পরে মা জুলেখায় লাট্টা মারি ধরছইন। ধরছইন কেমনেদি? আগেদি না খরেদি? খরেদি। বিচারও অইছে। শিশু বাইচ্চায় কইছে, যদি আগেদি কাপড় হারা অয়, তে ইউসুফ নবী দোষী, আর খরেদি হারা অইলে জুলেখা দোষী। বিচারও অইছে, বিচারে তাইন রায় পাইছইন। এই আজরাইল, তুমি তুমার জান কবজ করবায়, আমার চাবি কে কারা আছো, যাও চাই আমার জুলেখারে লইয়া আইবায়, কইও আমি আর বাঁচতাম নায়, আমার শেষ বিদায়। মুরব্বি গেছইন আনার দায়। কয়েক মুরব্বি কইন, "না, না, না, মা জুলেখারে আইন্যো না, আনলে বেজাল বাড়াইবায়।" বলে, "কিতার দায়?" যদি ইয়া জুলেখায় দেখইন ইউসুফ নবী ই অবস্থা অইগেছে, তাইন অনো হার্ট ফেল অইয়া তাইনও মারি দিবা, তাইন বাঁচতা নায়। এরলাগি ইয়া চিন্তা করো, এরা ঠিক আছে। নবীয়ে কইন, "আমার জুলেখা আর নি আইবো নি, আইছে নি?" "জি অয়, আইরা।" "কিওর আইতা?" "আইরা না।" ইজা জা আজালুহুম লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন। মরণ সময় সঠিক সময় হয়ে গেছে, আগেও নায়, পরেও নায়, যার যে সময় নির্দিষ্ট করছইন আল্লায়, অউ সময় মানুষ মারা যায়। নবীর হায়াত শেষ অইগেছে, তানর ইন্তেকাল অইগেছে। এরপরে ফতোয়া অইছে, আল্লার গেছে অপরাধ করলে তওবা দিলে মাফ অইয়া যায়, নবীর লগে অপরাধ করলে তওবা দিলে মাফ নায়। কুন কুন মুরব্বিয়ে মা জুলেখারে আনবার দায় নিষেধ দিছলায়, তুরার কল্লা না কাইট্টা আমরা জমিন থাকি যাইতাম নায়। মুরব্বি কইলা, "রে বাবা অকল, কছলাম বালার দায় ধরিলছে বুড়া, আমরারও জানা নাই। আমরা জুলেখারে বাঁচাইবার দায় কইছলাম, আনা ঠিক নায়। এখন এত বড় অপরাধ হিসাব জানা নাই রে বাবা, দেখি কিতা করা যায়।" তৎকালীন সময়ের বড় বিজ্ঞ আলিম অকল ডাকিয়া আইনা কইলা, "সাব অকল, আমরা মা জুলেখারে বাঁচাইবার দায় অত বড় গুনা অইছে, আমরার জানা নাই, অনে কিতা করা যায়?" আলিম অকলে ফতোয়া দিলা, মা জুলেখারে নবী ইউসুফ আলাইহিস সালামর কবরো নিয়া জিয়ারত করাইলিবায়, আর তানর উছিলায় দোয়া করবায় যে, "আল্লাহ, আমরা জানি না, জুলেখা মারে অনে আনছি, কবরো দেখাইছি, দয়া করি আমরারে মাফ দিলাইবায়।" আল্লাহ রহিম রহমান, তার করুণার শেষ নাই, আশা করি মাফ পাইলিবায়। অউ গেছইন সাহাবী অকল মা জুলেখারে আনবার দায়, এক মঞ্জিল আইন আর তানরে জিকাইন, এই বনি ইসরাইলের মানুষ, সত্যি নাকি আমার স্বামী মারা গেছে? আমার তো বিশ্বাস অর না। তারা কইলা, আপনে আমরার মা থাকি আরো টান, আপনার লগে ঢং করা যায় না। সত্যি অর্থে আপনার স্বামী আমরার নবী মারা গেছইন। ভুল বুঝাবুঝির কারণে আমরা আপনারে নিতাম পারছি না, তাইন কইছলা আপনারে দেখবার দায়। দয়া করি আপনে হনো যাইতায়, আর আপনারে উছিলা বানাইয়া দোয়া করমু, আল্লায় আমরারে মাফ দিতা। অউ শর্তে আপনারে নিরাম। কইন, না, না, তুরা প্রত্যক্ষ উক্তিরে পরোক্ষভাবে কইরায়। আমার স্বামী মনে হয় কুনু একটা কবর কুড়িয়া আর কুনু গভীর জঙ্গলো লুকাইয়া তাইন দেখতা, তানর বিহনে আমার কি অইয়া যায়। আমার তো পরীক্ষার শেষ নাই, পরীক্ষা তো অইগেছে, বউত অইছে, আরো রইছে নি বাকি? বলে, না গো, পরীক্ষা নায়, সত্যি অর্থে নবী ইউসুফ জমিনো নাই। অতা করি করি গেছইন, নীল নদীর অববাহিকায় খবর অইছে, যে খাসা কবর দেখাইয়া কইলা, অউ তুমার স্বামী আমরার নবী ইউসুফ নবীর কবর দেখা যায়। তাইন আসি আসি মাথা মোবারক যেবায় আছে, অউ বায়দি লামছইন, কদম মোবারক গিয়া থামছইন। পরে খাসা মাটি লইছইন, লওয়া মাত্র সুন্দর চেহারা কালা করিলছইন। সুন্দর চেহারা মলিন অইগেছে। আর কইলা, রে বনি ইসরাইলের মানুষ, এত সময় আমি ভাবছিলাম তুরা মনে হয় ঢং কররায়, এখন দেখি ঢং নায় রে, এই মাটির ভিতরে আমার স্বামী ইউসুফ নবীর ঘ্রাণ পাওয়া যায়। ইয়া ইউসুফ, ইয়া ইউসুফ কইয়া যেমনে চিৎকার মারছইন, অউ চিৎকারর সাথে সাথে তানর দম বাহির অইয়া গেছে। তৎকালীন সময়ের আলিম অকলে কইছইন, তানর ইমান আছে, তান ইমান আছে। ইউসুফর নামও ইমান, লা ইলাহা ইল্লাল্লাহর নাম ইমান নায়, নবীর নাম ইমান। এক দলিল। দুই নম্বর দলিল, নীল নদীর মাঝে ফেরাউন ডুবিয়া মারা যায়, মুসা আলাইহিস সালামরে আল্লায় বাঁচায়। ফেরাউনে বুঝিলিছে, আমি তো মরি যিমু, আর বাঁচতাম নায়। তে যা করে আল্লায় কলিমা না পড়লে অইতো নায়। ভন্ডামি শেষ অইগেছে। وأغرقنا آل فرعون وأنتم تنظرون। আল্লায় কুরআন শরীফো কইরা, ফেরাউনর দল বল সহ ডুবাইয়া মারলাম, তারা চাইয়া দেখলো, দুনিয়ার মাইনষে ইতিহাস জানলো। অউ ফেরাউনে কলিমা পড়ের, آمنت بالذي آمنت به بنو إسرائيل। আমি এই সত্তার উপরে ইমান আনলাম, বনে ইসরাইলর মানুষে যে আল্লাহর উপরে ইমান আনছে, অউ আল্লাহর উপরে আমারও ইমান আছে। কলিমাটা কম অইছে নি বা? কারণ বনি ইসরাইলর মানুষে মুসা নবীরে মানছে, আর কিপ্তি যারা, এরা ফেরাউনরে আল্লাহ মনে করছে। ফেরাউনে কইছে, "أنا ربكم الأعلى, আমি তুরার আল্লাহ।" কথায় আল্লাহ মানছইন বেইমান অকলে। এরা মানছে না, এরলাগি এরার পুরুষরে এনে জবো করিলছে। يذبحون أبناءكم ويستحيون نساءكم। আল্লায় পুরা পুরুষরে জবো করি ফালাইলো, আর মহিলা অকলরে নিয়া বান্দি কামো লাগাইলো, আর কথার মান বাড়াইলো, এরার মান কমাইলো। ইতা আল্লায় কুরআন শরীফো কইছইন। অউ যে সময় কলিমা পড়ছে ফেরাউনে, আমি ওই সত্তারে বিশ্বাস করলাম, বনি ইসরাইলর মাইনষে যে সত্তারে বিশ্বাস করতে দেখলাম, অউ সত্তারে আমিও মানলাম। তার কলিমা অইছে নি পড়া? না। আল্লায় কইন, "দুরো বেইমান, আমারে মানলে ইমান নায়, آمنت بموسى عليه السلام কইলে পাইলায় নে ইমান। তুমি আমার নবীর নাম লইলায় না, খালি আমারে মানলায়, ইলা ইমান আমি দিতাম নায়।" কুরআন শরীফো আল্লায় ফরমাইরা, "ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين।" মিনে বাজিয়া, মানুষের মাঝে কিছু মানুষ দাবি তুলছে দুনিয়ায়, আমরা আল্লাহ মানলাম, কিয়ামত পর্যন্ত যা হবে তাও বিশ্বাস করলাম। আল্লায় ফরমাইলা, ইতা বেইমান, ইতার ভিতরে নাই ইমান। আল্লাহ মানছে, আল্লাহর সবতা মানছে, এরপরে কেনে বেইমান অইছে? তাফসিরে বায়দাবী শরীফ কামিলো পড়া অয়, নবীর উপর তারার সন্দেহ আছে। আল্লাহ মানছে, আল্লাহর সবতা মানছে, নবী মানছে না, এরলাগি আল্লাহর সবতা মানার পরে ইমান পাইছে না। তো নবী অইলা ইমানের মূল বিষয়। হাজিরিনে কেরাম, এই নবী নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহরে যারা মানবায়, আপনে ইমানর মালিক অইবায়। নবীরে যারা তুচ্ছ তাচ্ছিল্য করবায়, আর কুনু কথা নাই, আপনে বেইমান অইযিবায়। হাজিরিন, অউ আল্লাহর নবী নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহরে মানার দায় আল্লায় কুরআন শরীফো প্রকাশ্যভাবে ঘোষণা দিয়া যাইন। "قل إن كنتم تحبون الله فاتبعوني يحببكم الله।" ও বন্ধু মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, পরিষ্কার ভাষায় গোটা দুনিয়ার মাইনষরে জানাইয়া দিবায়, যারা আমারে চায় বন্ধু, আমারে পাওয়া সম্ভব নায়, আমি আছি সুকঠিন ঠিকানায়। আমার আস্তানা কারো জানা নাই, আমি কারো সামনে উদয় অইতাম নায়, কেউ মোরে দৌড়াদৌড়ি ধরতো পারতো নায়। আমি কেউরে দেখাও দেই না, ধরাও দেই না, আমি থাকি গোপন ঠিকানায়। তবে বন্ধু, যারা আমারে চায়, তারা যেন আপনার ভালোবাসা কবুল করিলায়, আপনার প্রতি ইমান আনিলায়, আপনার সুন্নত তরিকায় জীবন গড়িলায়। যদি আপনারে বিশ্বাস কইরা কলিমা পড়িয়া মুসলমান হইয়া যায়, তবে সে কার ছেলে, থাকে কোথায়, আমি আল্লাহ স্বয়ং যাব তার ঠিকানায়। তইলে আপনে নবী পাইলে আল্লাহ পাইলায়, নবী পাইতায় নায়, আল্লাহ পাইতায় নায়। মান আতাহু ফাকাদ আতাল্লাহ, ওয়া মান আসাহু ফাকাদ আসাল্লাহ। যে নবীর বশ্যতা স্বীকার করব, এন দ্বারা আল্লাহর বশ্যতা স্বীকার করা অইব। যে নবীরে অস্বীকার করব, ই মানুষে আল্লাহরে অস্বীকার করব। এর লাগি আল্লাহর মূল পরামর্শ অইলো আমরা নবীরে মানিতাম। লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আল্লায় কইরা, নিশ্চয়ই রয়েছে তোমাদের জন্য উত্তম আদর্শ আমার বন্ধুর গেছে। ই আদর্শ যে বা যারা বরণ করবায়, অউ আদর্শর ভিতরে আমি আল্লাহরে পাইয়া যাইবায়। আতর যেলা ধরা যায়, ছোঁয়া যায়, ঘ্রাণ ধরা যায় না, ছোঁয়া যায় না, পাওয়া যায়। আতর ধরা যায়, ছোঁয়া যায়, দেখা যায়, ঘ্রাণ দেখা যায় না, পাওয়া যায়, বুঝা যায়। অউ যেলা আতরর মাঝে ঘ্রাণ লুকাইয়া আছে, অউ মুহাম্মদ রাসূলুল্লাহর উসওয়াতুন হাসানা, উত্তম আদর্শর মাঝে আল্লাহ লুকাইয়া আছে। অউ আল্লাহরে পাইতে অইলে আপনে নবীরে অনুসরণ করবায়। তিন জিনিস না অইলে আরো তিনটা হাসিল অয় না। পয়লা অইলো আকিমিস সালাহ ওয়া আতুজ যাকাহ, নমাজ যে পড়বায়, জাকাতও দিবায়। জাকাত দিতায় নায়, নমাজ পড়লে ই নমাজে কামে আইতো নায়। জাকাত দিবায়, নমাজ পড়তায় নায়, ই জাকাতে লাভ অইতো নায়। ইতা এমপি মন্ত্রী অকলে ভোট আইলে লেখে, জনসভা করা আমার এবাদত, নমাজ নাই এক অক্ত। ইতা কামে আইতো নায়, কামে আইতো নায়। আতিউল্লাহ ওয়া আতিউর রসুল, যে আল্লাহরে মানবো আর নবীরে ছাড়বো, ই আল্লাহ মানায় লাভ অইবো না। আল্লাহ মানবায়, নবীও মানবায়, তো লাভবান অইবায়। আল্লাহ মানলায়, নবীর সুন্নত ছাড়লায়, ই আল্লাহ মানিয়া কুনু ফায়দা অইতো নায়। আনিশকুর লি ওয়ালি ওয়ালিদাইয়া, আল্লাহর শুকরিয়া আদায় করবায়, আর মাতা পিতায় ডাকলে গুতগুতি করবায়, ই আল্লাহ মানায় লাভ অইতো নায়। আল্লাহর যেলা শুকরিয়া আদায় করবায়, আম্মায় আব্বায় ডাকলে নরম অইয়া মাতবায়, আদব রক্ষা করবায়, নরম অইয়া চলবায়, তারার কথা মানবায়, তখন আল্লাহ মানার মাঝে ফল পাইবায়। ই আল্লাহর মানলায়, মা বাপে ডাকলে আপনে বেটাগিরি করলায়, ই আল্লাহ মানিয়া ফায়দা অইতো নায়। তিনটা জিনিস মনে রাখবায়, আল্লাহর এবাদত, নবীর মহব্বত, মাতা পিতার খেদমত। এই তিনটার সমন্বয় সাধন যার মাঝে হবে, সে মানুষ নয়, যেন আল্লাহর রহমত। আল্লাহর এবাদত, নমাজ আছে নি পাঁচ ওয়াক্ত? নবীর মহব্বত, দুরুদ আছে নি? মাতা পিতার খেদমত, আম্মা আব্বায় ডাকলে জি কইয়া জবাব দেয় নি? এই তিনটা আমল যার মাঝে পাওয়া যায়, যত কঠিন বিষয় হোক, হাশরের মহামিলন বেলায় আপনে মাফ পাইয়া যাইবায়। আল্লায় ফরমাইরা, ইউকালু লিল আক, ইমাল মা শিতা লা আগফিরু লাক। এ মাতা পিতার অবাধ্য সন্তান, তুমার মনে যেলা চায়, অলা 12 মাস রোজা রাখবায়, রাত্রে দাঁড়াইয়া তাহাজ্জুদ পড়বায়, মা বাপে ডাকলে অতিষ্ঠ অইযিবায়, ইতা আমল করলে আমি তুমারে মাফ দিতাম নায়। ইকালু লিল বীর, এ মাতা পিতার বাধ্য সন্তান, তুমার মনে যেলা চায় অলা তুমি চলবায়, এতে সমস্যা নাই। আম্মা আব্বায় ডাকলে আদব রক্ষা করবায়, তারার কথা মানবায়, আমি আল্লায় তুমারে মাফ দিমু, তুমারে আটকাইতাম নায়। নমাজ ছাড়লে আমার ছাড়লায়, রোজা না রাখলে আমার না রাখলায়, ইতা আমার ব্যাপার। তবে মা বাপর লগে সুন্দর ব্যবহার করবায়, আমার নমাজ, আমার রোজা ছাড়লেও তুমি মাফ পাইয়া যাইবায়। মা বাপ খুশি নায়, তাহাজ্জুদ পড়লে কামে আইতো নায়, রোজা রাখলে আল্লায় মানতা নায়। আল্লায় মা বাপরে অত সম্মান দিয়া দিছে, আমরা ইখান মনে রাখলে পার পাইবায়, মনে রাখতায় নায়, হাশরর মাঠো ধরা খাইলিবায়। এরলাগি হুজুরে ফরমাইছইন, আপনার মাতা পিতা জান্নাতের কারণ নায়, জাহান্নামের কারণ। গাজাবার রব্বে গাজাবাল ওয়ালিদাইন, রেজার রব্বে রেজাল ওয়ালিদাইন। মাতা পিতার খুশিতে আল্লাহ খুশি, আর মা বাপ অখুশি অইলে আল্লাহও খুশি। ইটা তো খুব ভালোভাবে মনে রাখবায়। হাজিরিনে কেরাম, ওই আল্লাহ পাক তাবারাকা ওয়া তাআলায় জমিনো আমরারে পাঠাইছইন, আর নবী অকল দিয়া দিছইন। কিতার দায়? সরাসরি আল্লাহ পর্যন্ত পৌঁছা আমরার জানা নাই। ও আমরার ছাত্ররা গজল গায়, "তুমি মুর্শিদ অইয়া পথ দেখাবায়, আমি তো পথ চিনি না, আমারে নিয়া যারে সোনার মদিনা।" একজন শুদ্ধ মানুষর লগ লইবায়, শুদ্ধ তরিকা আপনে পাইবায়, অউ তরিকার মাধ্যমে আপনে আল্লার রসুল পর্যন্ত যাইবায়। রসুল মদিনায়, কিলা পাওয়া যায় আপনার আমার জানা নাই। অউ মানুষ অউ উদ্দেশ্যে ফুলতলি যায়, বালা মানুষর ঠিকানায়। সিবগাতাল্লাহ ওমান আহসান মিনাল্লাহি সিবগা। আল্লার রং উত্তম রং। ই রং আসমান থাকি লামে না, জমিনো মিলে না, টেকার মাঝে হামায় না। তবে আল্লাহওয়ালা মানুষের সঙ্গী হতে পারলে আল্লার রং আর লুকাইয়া থাকতে পারে না। এরলাগি ভালো মানুষর সঙ্গ লাভ করতায়, ভালো মানুষর নীতি আপনে ধরতায়। অউ নীতির মাধ্যমে আপনে মুহাম্মদ রসুলুল্লাহর আদর্শর মাঝে যাইবায়। ইটা চির সিদ্ধ কথা। যদি আপনার মনে মনে আপনে আল্লাহ অইতা নায়, এরলাগি আরবি অকলর ভাষা জানা আছে। আমরা যেলা আরবি কইয়া বাদে বাংলা কইয়া বুঝাই, আরবিরে ইলা বুঝানি লাগতো না, তারা উফ কইলে বুঝিলতো। এরপরেও তারা আল্লার নবীর গেছে বয়াত করছে না নি? না ঘরো বইয়া কলিমা পড়ছে? নবীর গেছে আইছে, হেরা আরবি জানে। এরপরে নবীরে তনে মনে ধনে জনে গ্রহণ কইরা ইমান আনছে। এরপরে কইছে, "ইয়া রাসূলুল্লাহ, আমার মা বাপ তুমার নামে কুরবানি অউক কিতা?" এরা অইলো সাহাবী, এরা অইলো ইমান, এরা অইলো আসল মানুষ। এরার দাসে, এরার দাফে, এরার তরিকায় চলার নাম অইলো মুসলমানি। ই ওয়াজটা সাবে সবসময় করতা যে, "মা আনা আলাইহি ওয়া আসহাবি।" আল্লার রসুলে কইতা, "মা আনা আলাইহি ওয়া আসহাবি", আমি আমার সাহাবী অকল নিয়া যে পথ এবং মত তৈরি করেছি, এটাই সঠিক পথ। রসুলুল্লাহর সাহাবায়ে কেরাম আর রসুলুল্লাহ মিলিয়া যে পথ বানাইছইন, অটা আসল পথ, সঠিক পথ, আর কুনু পথ নাই। অনে 14,000 ডক্টরেট ডিগ্রি বাড়াই যাউক, বাড়াইয়া এখান কইলাউক, ইতা হুনারও দরকার নাই, বুঝারও বিষয় নাই। এরা বাতিল, এরা বাতিল। এরা ইহুদি অকলর, খ্রিস্টান অকলর দলালি করের, টিভির ভিতরে হামাইয়া, ইতার পিছনও শক্ত, পিছনও শক্ত। এরা টেকারও শেষ নাই, মুখেদি যায়, ডাহা মিছা মাত বক্তব্য দিলায়। ইতা মাতিয়া আমরা শেষ করতাম পারতাম নায়। বউত কথা আছে, ইতা হুনতায় না, হুনতায় না, হুনলে সমস্যা। নায়, আপনারে আটকাইলিবো, আপনারে আটকাইলিবো। আল্লায় মানুষর দাম দিরা, নবীর দাম দিরা, মমিনর দাম দিরা। তারা কর আল্লাহ ছাড়া কেউ কেউরে সম্মান দেওয়া যায় না। নাউজুবিল্লাহ। তখন চাই, আল্লায় কইরা, "ইয়াসিন ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন।" ইয়াসিন নবীর গুণবাচক নাম। আল্লায় কইরা, হে ইয়াসিন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, ইয়াসিন মানি ইয়া সাইয়্যিদাল মুরসালিন, রসুলুল্লাহর নাম। ওয়াল কুরআনিল হাকিম, নবী ওই জ্ঞানগর্ভ কোরআনের শপথ খেয়ে বলছি, তুমি নিশ্চয়ই আমার প্রেরিত নবী। তুমার মতন জমিনো কুনু নবী নাই। ইন্নাকা লাআলা খুলুকিন আযীম। ইটা নবীর শান, নবীর মান। নবীর কথায় পাথরে কথা কইছে, নবীর আদেশে উটে কথা কইছে, নবীর আদেশে গাছে সেজদা দিছে, নবীর আঙ্গুলের ইশারায় চাঁদ দুভাগ হয়ে গেছে। এটা নবীর আসল মুজেজা নায়। নবীর আসল মুজেজা অইলো আল্লাহর পবিত্র জবান দিয়া নবীর প্রশংসা শুনা যায়। ইন্নাকা লাআলা খুলুকিন আযীম। আল্লায় নিজে প্রশংসা কররা। আপনে অত সময় আপনে আমার ইতিহাস লেখবায়, যত সময় ওয়াজও দেখবায়, ওয়াজ থাকি যাওয়ার পরে রাইত 12টায় আমি কিতা করলাম, আপনে কইতা পারবায়? আল্লায় যার জীবনটা লেখছইন, একটা সেকেন্ডও আল্লাহ থাকি খালি নাই। 24 ঘন্টা নবীরে দেখিয়া কইছইন, "ইন্নাকা লাআলা খুলুকিন আযীম।" দুনিয়ার যত ইতিহাস লেখা আছে, হকল ইতিহাসও সন্দেহ আছে। কারণ একবার দেখছে, একবার দেখছে না, ঠিক না? আল্লায় যে কথাটা কইছইন, ই কথার মাঝে কুনু বেশকম আছে নি? একটা সেকেন্ডও বেশকম নাই। ইন্নাকা লাআলা খুলুকিন আযীম। এই নবীরে যে ভাব করব, ই মানুষ জান্নাতর অধিকারী অইব। ই নবীরে যে ভাব করতো নায়, জাহান্নামো যাইব। ও নবী অইল মূল বিষয়। আল্লামা খেরকানি রহমতুল্লাহ আলাইহির ছাত্র, গজনীর বাদশা সুলতান মাহমুদ। আইয়া কইলা, "সাব, আমারে আপনে তরিকার সবক দিবায়, হেদায়তর পথ দেখাইবায়।" বুলে, "হ্যাঁ, দেখাইলাম।" বুলে, "সাব, একটা কথা বুঝতাম।" "কিতা বুঝতায়?" বুলে, "আলিম অকলে ওয়াজ করইন, আল্লার রসুলরে স্বপ্নে দেখলে জাহান্নামর আগুন হারাম অইযায়, ই ব্যাপারে কিতা কইবায়?" তাইন কইলা, "ঠিক আছে।" হুজুরে ফরমাইছইন, "মান রাআনি ফিল মানামে ফাকাদ রাআল হাক্কা।" যে আমারে স্বপ্নে দেখবো, সত্য নবী দেখবো, নবীর সুরত শয়তানে ধরতে পারে না। বাদশায় কয়, "জাহাপনা, তা অইলে আবু জেহেল, উতবা, শায়বা, এই সমস্ত কাফির অকলে জিন্দা নবী দেখলো, জিন্দা নবী দেখিয়া জাহান্নাম ওয়াজিব অইগেলো, আর স্বপ্নে দেখার বাদে জাহান্নাম হারাম অইগেলো। আমি বুঝলাম না, তুমি বুঝছো না নি?" বুলে, "জি না।" বুলে, "ওয়া নাজারুহু বিআইনিল ইফতিকার।" যত মানুষে জিন্দা নবী দেখিয়া জাহান্নাম ওয়াজিব অইছে, এরা নবীরে দেখিয়া মুহাম্মদ ইবনে আব্দুল্লাহ মনে করছে, নবী মনে করছে না, আল্লার রসুল মনে করছে না। এর লাগি নবী দেখার পরে তার লাভ অইছে না, ক্ষতি অইগেছে। আর যারা স্বপ্নে দেখছে, দেখার পরে ইখানো ইমান আছে, এইন রসুলুল্লাহ, এইন মুহাম্মদ রসুলুল্লাহ দেখছে। এর লাগি স্বপ্নে দেখার বাদে জাহান্নামর আগুন হারাম অইগেছে, আর হেরা জিতা দেখার বাদেও জাহান্নাম ওয়াজিব অইগেছে। তইলে বাবে লাভ, বাব মানি ইমান। ইমাম সাবর প্রতি আমার বাব আছে, আমার নমাজ ঠিক আছে। ইমাম সাবর প্রতি সমালোচনা আছে, আমার নমাজ নষ্ট অইগেছে। ইমাম সাবর পিছে নমাজ পড়িয়া চাইও, তানর দুষ ধরবায়, না আপনার নমাজ নষ্ট করিলিবায়। ওবা মন্ত্রী, এমপি মাইনষে বানায়, চরিত্র দেখিয়া বানায় নি? কও চাই। না, টেকা পাইয়া ভোট দিলায়। ইমাম সাব বানাইতে অইলে কততা দেখবায়, চরিত্র বালা নি, কেরাত সহি নি, কণ্ঠ সুন্দর নি, কত কিছু দেখার বাদে তো গিয়া তান ইমাম বানাইবায়। হাছা না? অলা যুদি মাইনষে মন্ত্রী, এমপি বানাইতো, ই দেশটা অইন্য রঙে চলতো। হি সময় দেখে না, টেকা পাইয়াউ মারছিল। অউ বাদে পিয়াইজ, 30 টেকার পিয়াইজ যাওগি 70 টেকা। অইছে নি বলা? কথা আছে, রাজার দোষে রাজ্য নষ্ট, প্রজায় কষ্ট পায়। কথা আছে, রাজা কে বানায়? হিখান থাকি মাতো না। ইতা হুরু আছলাম আমরা হুনছি। রাজার দোষে রাজ্য নষ্ট, প্রজায় কষ্ট পায়, আর স্ত্রীর দোষে সংসার নষ্ট, শান্তি চলে যায়। রাজা নু মাইনষে বানায়, সিল অবায় দিলে হবায় যায়, বুঝো না নি বা? ইতা কে বানায়? মাইনষে বানায়। অউ বিপদ তো অউ জাগায় বা। যারা এমপি, মন্ত্রী, যারা দেশ চালায়, এরার মাঝে তাকওয়া নাই, ইসলাম নাই। তারা খালি মুখে মুখে ইসলাম কয়, ভিতরে তারার কুন্তা নাই। আমরা যারা ইসলামর মাত মাতি, আমরার গেছে ক্ষমতা নাই। অউ তো বেড়া লাগছে। বেটা কইলো, "মোল্লা তুমি আটকা পড়ছো, এখন আর যাবে কোথায়? দুনিয়া নিয়া জাল পাতাইয়া ফেস লাগছে আউলা সুতায়।" অউ তো বা বেড়াত পড়ি গেলাম। হাছা নায়? আল্লায় মাফ করউক, আমরা বড় কঠিন মুসিবতো আছি, কঠিন মুসিবতো আছি। তু কুজা, সুন্নতে আহমদ কুজা, আপনারা কই, আর নবীর সুন্নত কই? নবীর শফাআত যে পাইতায়, নবীর আদর্শ আপনার কাছে আছে নি বা সাব? আদর্শ বহন করতে অইবায়, সুন্নত ধরতে অইবায়। জান থাকতে চাইও আপনে নবীর সুন্নত ছাড়বায়। দুনিয়াত ফায়দা নাই, টেকা পাইতায় নায়। মরণর পরে কইতে পারবায়, যে সময় আল্লায় কইবা, "তুমার আমল নষ্ট অইছে, ইলিম নষ্ট অইছে, তুমার গেছে আমার চাওয়া পাওয়া নাই।" ই সময় জোর দাবি খাটিয়া কইতে পারবায়, "মালিক, একটা দাবি আছে, না করলে অইতো নায়।" কুন দাবি? আকায়ে মৌলা, তাজদারে মদিনা, নূরে মুজাসসম, মুহাম্মদ রসুলুল্লাহর প্রতি আমার ইমান আছে, সেই নবীর খাতিরে আমার মাফি আছে। যদিও আমল নাই, ইলিম নাই, এমন কুনু দাবি নাই, বিশ্বাস করছি নবী মোস্তফায়, সেই বিশ্বাসের কারণে আমারে মাফ দিলাইবায়। আল্লায় কইবা, "এন কারণে তুমি মাফ পাইলিবায়।" ফায়াগফিরু লিমান ইয়াশা ওয়া ইউআযযিবু মান ইয়াশা। আল্লায় যাকে চায় তারে ক্ষমা করিলায়, যাকে চায় তারে শাস্তি দিয়া দিলায়। আমি কইলাম, "আল্লাহ, তুমি যারে চাইবায় ক্ষমা করবায়, পারবায় নি শয়তানরে ক্ষমা করতায়? তুমি যারে চাইবায় মাফ করিলিবায়, শাস্তি দিলাইবায়, পারবায় নি নবী মুহাম্মদ রসুলুল্লাহ শাস্তি দিতায়?" আল্লায় কইবা, "না বা, ইতা তো ব্যাপার নায়, ইতা কইলে কার দায়?" বলে, "অউ আইলায় জাগা বায়। আমার মনে যারে চায় মাফ দিবার দায়, জমিনো লইয়া যাইমু তারে আমার নবীর তরিকায়। আমার মনে যারে চায় শাস্তি দিবার দায়, তারে লইয়া যাইমু আমি শয়তানর তরিকায়। অইছে নি কথা? অউ নবী যে যতটুকু মানবায়, অত বড় ইমানের দাবিদার আপনে অইয়া চলবায়। নবী মানতায় নায়, আপনার পাও আপনে কুড়াল মারবায়, কাইন্দা বাদে শেষ অইতো নায়। নবীর জানের থাকি মায়া বেশি করতে অইবায়। আমিরুল মুমিনিন ওমর ফারুক রাদিয়াল্লাহু আনহু কইলে, "ইয়া রাসূলুল্লাহ, আমার জান থাকি বেশি নায়, আর সব থাকি মায়া লাগে আপনার দায়।" হুজুরে ফরমাইলা, "উমর, তুমার ইমান পরিপূর্ণ নায়, ইমান পরিপূর্ণ নায়।" পরে কিছু সময় চিন্তা করিয়া কইলা, "ইয়া রাসূলুল্লাহ, এখন আমি উমরর জান থাকি মায়া বেশি আপনার দায়।" হুজুরে ফরমাইলা, "তাম্মা ইমানুকা ইয়া উমর, এইমাত্র তুমার ইমান পরিপূর্ণ অইয়া যায়।" "আন নবিয়্যু আওলা বিল মুমিনিনা মিন আনফুসিহিম।" আল্লাহ বলছেন, নবী হলেন মুমিনের জানের চাইতে আরো কাছে। "ওয়া নাহনু আকরাবু ইলাইহি মিন হাবলিল ওয়ারিদ।" আল্লাহ অইলা শাহরগের চাইতে আরো কাছে, আর নবী অইলা মুমিনের জানের চাইতে আরো কাছে। এর লাগি আমরার ছাত্রয় গজল গাইছে, "ওগো মোর প্রিয় নবী, তুমি মোর সৃষ্টির ছবি, উষার কুলে রাঙ্গা রবি, নবী দুজাহান, আমার ইমান, আমার জান, আমার মান।" গজল কিলা পাইতো? কুন আলিমর ওয়াজ হুনছে, হুনিয়া বেটায় গজল বানাইছে। কুন আলিমে কইছইন, বেটায় হুনছইন, হুনিয়া গজল গাইছইন। ইতা এমনে নায়। যে কুনু কথা বারাইতে অইলে একটা ভিত্তি লাগে না নি? ভিত্তি ছাড়া কথা আয় না। হাজিরিনে কেরাম, এই নবী নূরে মুজাসসম মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর মিলাদ যে যত পড়বায়, অত আপনার আমলরে মজবুত করবায়, ইমান তাজা করবায়, জান্নাতর পথ সুজা করবায়, জাহান্নামর দরজা বন্ধ করবায়, দোয়া কবুল করবায়। দুরূদ শরীফ ছাড়া দোয়াটা আরশে আজিমো যাওয়া সম্ভব নায়, মাঝখানো ঝুলন্ত অবস্থায় থাকি যায়। দুরূদ অইলো সব কিছুর মূল, ইটা অইলো আসল ইবাদত। নামাজো খাতরা আছে, রোজার মাঝে খাতরা আছে, দুরূদো খাতরা নাই। নামাজ যেলা হক আছে, ইলা পড়া সম্ভব নায়। নমাজো খাড়া অইবায় হবি নন্দী, আর বাদে আলামতারা পড়িয়া যাইবায়গি কদমতলি। কি আলামতারা পড়লা, আলাম নাশরাহ পড়লা, কিতা পড়লা, নিজরও জানা নাই। ইতা নমাজ অইলে পারবায় নি, আল্লারে কুনতা কইতায়? আল্লায় কইরা, "ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা হুম আন সালাতিহিম সাহুন।" বন্ধু মুহাম্মদ, যে মানুষ দেখতে দেখা যায় নমাজ পড়িলায়, রুকু করিলায়, সেজদা দিলায়, মন তার নমাজো নাই, বাজারো ঘুরায়, ই নমাজি লাগি ওয়েল নামক দুজখ ছাড়া জান্নাতো গিয়ার কুনু আশা নাই। নমাজ ইতা পড়া হকলর কাম নায়। তরতরাইয়া কাঁপছে তরি তরঙ্গেরই আঘাতে ভাই বিদেশের ব্যাপার করিতে। নমাজ খাড়া অইলায় দেশো, অন্তর কিন্তু বিদেশো। ইলা জেহাতিল কাবাতি শরীফাতি, আল্লাহু আকবার। কয়জন আছে কইতে পারবায় যে আমি কাবার আঙ্গিনায় আছলাম, হজরে আসওয়াদর সামনে আছলাম, কাবার আঙ্গিনাত আছলাম? ইলা কয়জন নমাজি আছো? তে নমাজ সুজা নায়। ধর্মর মাঝে কঠিন কাম অইলো নমাজ। ই নমাজর লক্ষ্য উদ্দেশ্য আল্লাহ পাওয়া। আল্লাহ পাইতে অইলে হুজুরে ফরমাইছইন, "সাল্লু কামা রাইতুমুনি উসল্লি।" তুরা নমাজ পড়ো এমন, আমি নবীয়ে নমাজ পড়তে তুরা দেখছো যেমন। নবী নমাজো খাড়া অইছইন, যত সময় নমাজো খাড়া অইছইন, আল্লাহ পাক তাবারাক ওয়া তাআলা অত সময় নবীর সামনে রইছইন। হাছা না নি বা? আমরা ইলা রইনি। আমরা আল্লারে মসজিদো থইয়া বাজারো গিয়া চা খাই। আল্লায় কইন, "দূর অ বেঈমান, তোর নমাজর দরকার নাই।" অউ কইলে আমি ছাড়া উপায় নাই, "ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন।" অউ কইলে আমার গুলামি করস, আমারই সাহায্য চাস, অনে আমারে থইয়া হনো গিয়া চা খাস, অনে তোর নমাজ, যা, অইতো নায়, অউ শেষ। বুঝছো নি বা? এর লাগি নমাজ পড়িয়া কইয়া যাইও, "বিরাহমাতিকা ইয়া আরহামার রাহিমিন।" দোয়ার শেষে কথা লাগাইও, "বিরাহমাতিকা ইয়া আরহামার রাহিমিন।" আল্লাহ, তুমার দায়িত্ব আমি নিছলাম, ইতা পারতাম নায়। খবর পাইলাম তুমি রহিম, তুমি রহমান, দয়ার কুনু সীমা নাই। রহমান রহিম নামে তুমি আমার আমলটারে কবুল করবায়। তো আল্লায় কইবা, "ভুল অইলেও মাফ দেওয়া যায়, আমার রহমান রহিমর দুয়াই দিয়া গেছে আমার বন্দায়।" এ ফেরেশতা অকল, ভুল অইলেও শুদ্ধ করিলিবায়। হাছা না নি বা? হাজিরিনে কেরাম, যে মানুষ তার নিজর সত্তারে নরম ছোট বানাইয়া আল্লার দরবারো উপস্থাপন করিলায়, অখটা আল্লায় বড় ভালা পায়। আল্লার কাছে বেটাগিরি নায়। আল্লাহ পাক তাবারাকা ওয়া তাআলার দরবার থাকি জিব্রাইল আমিন একদিন আল্লার রসুলর দরবার শরীফো আইলো। আইয়া কইলো, "ইয়া রাসূলুল্লাহ, অউ যে একজন বৃদ্ধা মানুষ, মাটি বায় চায়, সবুজ চাদর উড়া যায়, এনর নাম কি আবু যর গিফারি নায়?" হুজুরে ফরমাইলা, "হ্যাঁ, সাদাক্তা ইয়া জিব্রাইল, হাছা কথা কইছো, তুমি এনরে কিলা চিনলায়?" "ই আমার অসহায় এক সাহাবি, ঘর নাই, বাড়ি নাই, টেকা নাই, শক্তিও নাই, তুমি কিলা চিনলায়?" বুলে, "হুজুর, আমি নায়, আমারে চিনাইছইন স্বয়ং আল্লায়।" "কিলা চিনলায়?" "হুজুর, এমন এক দুই গুণ আছে তান মাঝে, আপনার লক্ষ সাহাবায়ে কেরামর মাঝে ই গুণ নাই। যদিও তান দাপট নাই, টেকা নাই, ক্ষমতা নাই, পরিচিতি নাই, আল্লার দরবারো তানর সম্মান আছে, ইতা হকলে কইতো পারতো নায়। অউ আল্লায় পরিচিতি দিছইন আমারে।" পয়লা অইলো লিসসেগারি আলা নাফসিহি। আবু যর গিফারি নিজে নিজেরে ছোট বানাইয়া আল্লার দরবারো উপস্থাপন করিলা যে, "মালিক, তুমার হক যেলা আছে, ইলা আমি পারতাম নায়, যত সামান্য আমল করলাম তুমার দায়, রহমান রহিম নামে দয়া করি আমার আমলটা কবুল করবায়।" অউ যে নিজে নিজে ছোট কইরা আল্লার দরবারো গছাইয়া দিছে, এর কারণে সাত আসমানর ফেরেশতার হৃদয় কন্দরে তার নামটা স্বর্ণালী অক্ষরে আল্লায় লিখিয়া রাখছে। লিকাসরাতি তিলাওয়াতি সূরাতিল ইখলাস। কুরআন শরীফর একটা সংক্ষিপ্ত সূরা, সূরা ইখলাস, কুলহু আল্লাহ, তিনবার পড়লে এক খতম কুরআনর সওয়াব পাওয়া যায়, হুকমান। আবু যর গিফারি তিনবার নায়, 13 বার নায়, 300 বার নায়, দৈনিক কত হাজার বার সূরা ইখলাসর খতম করে, আল্লাহ ছাড়া কারো জানা নাই। এই দুই গুণে আল্লায় তানরে সাত আসমানর ফেরেশতার মাঝে মশহুর মারুফ কইরা ফালাইছে। দাপট তো অইলো উমর, দাপট আবু বকর, দাপট উসমান, দাপট আলী রাদিয়াল্লাহু তাআলা আনহু আজমাইন। এরার ক্ষমতা আছে, দাপটও আছে। আবু যর গিফারি তখন গভীর জঙ্গলায়, ঘর বাড়ি ঠিকানা নাই, অত সম্মান কিতার দায়? অউ কেউ জানে না, নীরবে নীরবে তাকিয়া তাকিয়া যে আল্লার সাধনায় নিজরে বিলীন করি ফালায়, অউ কারণে আল্লায় তানরে মশহুর মারুফ কইরা ফালাইছে। আমরা অনেক মানুষ প্রধান অতিথি অইয়া আই, বিশেষ অতিথি অইয়া যাই, হাশরর মাঠো দেখবায় কত অতিথির খবরও নাই। আমরা এমন কিছু মানুষ জমিনো পাই, যারা প্রধান মেহমান অয় না, ক্যামেরার মাঝে হামায় না, সাংবাদিকে চিনে না, গ্রামর মাইনষে জানে না। আপনার আমার সকলের ইমান এক পাল্লায় তুললে সেই গোপন মানুষের ইমানের সমান হতে পারে না। এমন গোপন মানুষ এই সমাজো লুকাইয়া আছে নি না? না, এই মানুষের দ্বারা আল্লায় জগৎ ভাঙ্গের না। এই মানুষের দ্বারা আল্লায় জগৎ ভাঙ্গের না। বড়া কলসে লড়ে না, বড় গাছে নড়ে না। লড়ে কুনটায়? যেটা ভিতরে মাল নাই। ঢুল অত বাজনা বাজো কিতার দায়? বুলে, "ফাইরা দেখ আমার ভিতরে কুন্তা নাই।" হাছা না নি? মাইনষর আকল অই যায়, মাতে না। তাম্মাল আকলু নাকাসাল কালাম। অউ যে আমরা ওয়াজ কইরা বড়াইলাই, গলো ফাটাইলাই, কাজরাত কিছু নাই। আমরা হকল ফুলতলি মসলকর ওয়াইজ এক করলে আল্লার ওলি বড় সাব কিবলার এক দিনর সমান অইতে পারতা নায়। পারবায়? তাইন চেহারাও দেখাইন না, সমাজও আইন না, জাকজমক ভালা পাইন না। নীরবে নীরবে চেষ্টা করি যাইরা। হকল ওয়াইজ হকল সমান অইয়া ইতা একদিনে আস্তা জীবনে করতা পারবা? একদিনর সেবা? নাম বন্ধ করবো বাবা, আমি তাত নাই। বুঝছো নি? এই সমস্ত আদর্শ মহাব্যক্তিত্ব দেখি দেখি জান বাঁচাইতে অইলে লগ লইবায়। আপনার ইলিমে আপনারে তরাইতো নায়, আপনার নৌকা আপনে বাইলে অইতো নায়। আপনার নৌকার মাঝে একটা শুদ্ধ মাঝি তুলবায়। নৌকার সাঁতারা যে নৌকা ডুবতো নায়, নৌকা কিন্তু সুরমার ওপার থাকি ওপারে যাওয়া সম্ভব নায়। তার গলর মাঝে একটা মাঝি দরকার আছে না নাই? অউ নিজর দরকার। 18টা ভাষার অধিকারী ডক্টর শহীদুল্লাহ সাব। ভিজা বিড়ালের ন্যায় তাইন বইতা ফুরফুরা দরবার শরীফ। সাবর ছেলে জিকাইতা, "ভাইয়া, আপনারে আল্লায় 18টা ভাষার পণ্ডিত বানাইছে, ইনো আও কিতার দায়?" বুলে, "চুপ কর, তুমার বাবার উপদেশের সাথে আমার 18টা ভাষা বিলীন হইয়া যায়।" ই কারা? اتقوا فراسة المؤمن، اتقوا فراسة المؤمن فإنه ينظر بنور الله। ভয় করো মুমিনের দুর্বীক্ষণ চউখরে, ই চউখে যা দেখা যায়, ডক্টরেট ডিগ্রি ইতা লাগাল পাইতা নায়। ও আল্লার অলি যারারে আল্লায় বানায়, তারারে আল্লার কুদরত থাকি অলা একটা পাওয়ার দিয়া দিলায়, আপনার আমার লাইটে ইনো কাম করতো নায়। যেলা কারেন্ট না অইলে মানুষে ল্যান্টন জ্বালায়, মোমবাতি জ্বালায়, আর কারেন্ট আইয়া হারলে হকলতা নিমায়। ও আল্লার অলির সামনে যে বা যারা যাইবায়, যত জ্ঞান দেখাইবায়, কুনু জ্ঞানে হিনো পানি ধরতো নায়। হিনো একটা আল্লার ই মামেলা আছে নি না নাই? যে কুনু আলিম রসুলুল্লাহর উত্তরসূরি নায়। রসুলুল্লাহর উত্তরসূরি বলতে অলি আল্লাহ বুঝায়, অলি আল্লাহ বুঝায়। যে কুনু আলিম রসুলুল্লাহর উত্তরসূরি নায়। রসুলুল্লাহর উত্তরসূরি অলি আল্লাহ মার্কা মারা মাইনষরে বুঝায়। হাজিরিনে কেরাম, এই নবী, এই রসুল, এরার মান সম্মান বুঝার মতো ক্ষমতা আপনার আমার নাই। বুঝছইন অলি আল্লাহ অকলে, তারা ইটা শিক্ষা দিয়া গেছইন। বর্তমানেও ইখানো আছইন, যারা যারা আল্লার অলির সুহবত তারা পাইছইন, এরাও ঈদে মিলাদুন্নবী কইরা জীবনরে ধন্য করছইন। ইটা সাবর বানাইল নায়, সাহাবায়ে কেরামে করছইন, হকল অলি অকলে করছইন। কবি বলছে, "ما إن مدحت محمدا بمقالتي، ولكن مدحت مقالتي بمحمد صلى الله عليه وسلم।" ইয়া রাসূলুল্লাহ, আপনার প্রশংসা গুণ কীর্তন করার ক্ষমতা আমার নাই, ভাষা জানা নাই, আমি পারতাম নায়। খবর পাইলাম, ইয়া রাসূলুল্লাহ, যে মানুষে আপনার প্রশংসা করিয়া যায়, মানুষ তার প্রশংসায় পঞ্চমুখ অইয়া যায়। বিধায়, ইয়া রাসূলুল্লাহ, আমার জান যাইতে পারে, নবী, আমি তুমার নাম ছাড়তাম নায়। এর অইলো কবি, এর অইলো কবি। অনে তো কবি নি বা? অউ যে আগডুম বাগডুম গুলাডুম হাটিমা টিমটিম, অতা কবি নি বা? শিক্ষা যে দেশো নষ্ট অইয়া যায়, ই দেশো ধর্ম রাখা বড় বিষম দায়। اقرأ باسم ربك الذي خلق। আপনে কার পড়া পড়তায়? যে পড়া পড়লে আল্লাহ পাওয়া যায়। অনে আল্লার পড়া থইয়া যায়গি মানুষ অইন্য বায়। একটা মন্ত্রী, এমপির কুনু মাতউ নাই। আমরা পড়ছি অ-তে অজু, আ-তে আজান। অনে অ-তে অজগর, অউ হুনছো নি খবর? হুনছো নি বা? কই লইয়া যায়? আল্লায় মাফ করউক, আমরা বড় সমস্যায়। হাজিরিনে কেরাম, তো আল্লার রসুলর ঈদে মিলাদুন্নবীরে উৎসব বানাইয়া হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয় 100টা উট কুরবানি কইরা আরবর মাইনষরে খাওয়াইয়া দিতা। আর কইতা, "এই সেই দিন আমার নবীর ঈদে মিলাদুন্নবীর দিন।" ইতা কেনে কইতা? নবীরে খুশ করতা, সম্মান দিতা। নবীয়ে খালি রোজা রাখতা, নবীর দয়া মায়ার সীমা নাই। এরলাগি নবীয়ে কইন, "আমি সোমবারে রোজা রাখিয়া আমি আমার জন্মর শুকরিয়া আদায় করি।" নবীর মায়া আমরার দায়, দয়া বেশি আমরার দায়। حريص عليكم بالمؤمنين رءوف رحيم। নবীর দয়া মায়া বেশি আমরার দায়, আল্লায় কইছইন। এরলাগি নবীয়ে বকরি জবো করছইন না, খাসি ফুতাইছইন না। যুদি খাসি জবো করিলতা, তে আমরা হকলে একটা জবো করা লাগলো নে। অউ নবীয়ে আমরার চিন্তা করিয়া কইন, "আমি হিবায় নায়, যাইগি রোজা বায়, ধইন্যও রাখতো পারবো, গরিবও রাখতো পারবো, সমস্যা অইতো নায়।" রহমতুল্লিল আলামিন এমনে নায়, বুঝা লাগবো। এই যত ভাইয়াইন্তে মিলাদ পড়তায় নায়, আমরা জুরে পড়াইতাম নায়, তবে আমরারে নিষেধ দিলে আমরা মানতাম নায়। মিলাদ অইলো ইটা ইমানর বিষয়, ইমান তাজা অয়, আমল কবুল অয়, দোয়া কবুল অয়। এই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাইরা, "من أنفق درهما على قراءة مولود النبي صلى الله عليه وسلم كان رفيقي في الجنة।" যে কেউ আমার নবীর মিলাদ শরীফরে উৎসব বানাইয়া শিন্নি সাজাইয়া মিলাদ পড়বায়, পড়াইবায়, এতে একটা টেকা খরচ করবায়, আমি আবু বকরর সঙ্গী অইয়া নিরাপদে জান্নাতো যাইবায়। হযরত আবু বকর সিদ্দিক আছইন, আল্লার রসুল আছইন, আল্লার রসুলে অইন্য এক সাহাবীরে মুজাহিদ বানাইয়া যুদ্ধত পাঠাইছইন। 3 মাস পরে ওই সাহাবীর বউ মহিলা সাহাবীয়ে স্বপ্নে দেখছইন, গুনগুন সুরে গান গাইয়া গাইয়া মৌচাকে মধু লইয়া ঘরো হামাইছে। স্বপন দেখার বাদে মহিলা সাহাবীর ঘুম ভাঙি গেছে। কিতা দেখলাম, কিতা নায়, স্বামী আমার বাড়িত নাই, জানি না আমার স্বামী আছে নি না নাই। পরদিন সকালবেলায় গেছইন আল্লার রসুলর দরবারো স্বপন কইবার দায়, স্বামীর খবর আনবার দায়। দেখলে, "ইয়া রাসূলুল্লাহ, গেল 3 মাস আগে আপনে আমার স্বামীরে যুদ্ধত পাঠাইছিলায়, মুজাহিদ বানাইছিলায়, আমি আইছি আমার জামাইর খবর নিবার দায়। আর গেল রাত্রে নবী এক স্বপন দেখিয়া আমার মনটা ভালা নায়, অশান্তি অইয়া যায়, আমি আইছি স্বপ্নর ব্যাখ্যা বুঝার দায়।" হুজুরে ফরমাইলা, "কিতা দেখলায়?" মহিলায় কইলা, "হুজুর, আমি দেখলাম গুনগুন সুরে গান গাইয়া গাইয়া মৌচাকে মধু লইয়া আমার ঘরো হামাইছে। এই স্বপন দেখার বাদে হুজুর আমার ঘুম ভাঙ্গি গেছে, ও আমার জানো অশান্তি অইগেছে।" হুজুরে ফরমাইলছইন, "ইসবিরি, ওগো মহিলা, ধৈর্য ধরবায়, সবর করবায়। তুমার স্বপ্নে বুঝা যায় তুমার স্বামী আর জমিনো বাঁচিয়া নায়, আল্লার পথে শহীদ অইয়া যায়।" যেমনে মহিলায় জানছইন স্বামী নাই, মহিলা আর মহিলার মাঝে নাই, স্বামী নাই যার, দুনিয়া নাই তার। কান্দি কান্দি কণ্ঠ ছাড়িয়া চিৎকার দিয়া চলছইন তান বাড়ির রাস্তা বায়। পথর মাঝে আবু বকর সিদ্দিকর লগে সাক্ষাৎ অইয়া যায়। তাইন কইন, "এ মহিলা, এখান তো কান্দায়, চার ওয়ালর ভিতরে কানবায়, কণ্ঠ ছাড়িয়া রাস্তার মাঝে চিৎকার করিয়া কান্দা ঠিক নায় মহিলা অকলর দায়।" মহিলায় কইলা, "ভাই আবু বকর, আমি নায়, আমারে তো স্বপ্নে কান্দায়।" "কুন স্বপন দেখলায় গো, আমারে কইবায়?" অউ কইলা, "ভাই, স্বপ্নে দেখলাম গুনগুন সুরে গান গাইয়া মৌচাকে মধু লইয়া আমার ঘরো হামাইছে, এই স্বপ্নের তথ্য অইলো আমার স্বামী বুলে মারা গেছে।" তাইন নবীর নাম উল্লেখ করছইন না। নবীয়ে যে ইটার ব্যাখ্যা দিছইন, আবু বকরে জানইন না। যেমনে নবীর নাম নাই, তান সাহস বাইড়া যায়। কইন, "না, না, ই স্বপনর ব্যাখ্যা ইলা নায়, আমি কইলে শান্তি পাইবায়।" "ভাই, আপনে কিতা কইবায়?" "আমি কইরাম, আগামীকাইল তুমি তুমার স্বামীরে সশরীরে বাড়িত পাইবায়, মরার কুনু বিষয় নায়, চিন্তার কুনু কারণ নাই, যাওগি বাড়ি বায়।" মহিলা থামি গেছে, অনে কান্দের না, আসিও তো উঠের না। নবীর কথায় স্বামী নাই, সিদ্দিকের কথায় স্বামী পায়। বেটায় কইলো, "কার বাড়ি যাই গো, কারে ডাকি মাই? নবী রাখতাম না সিদ্দিক রাখতাম, কুনটা করতাম? স্বপন একটা সত্য অইবো, একটা নষ্ট অইবো, কুনটায় কুনটা করবো?" মহিলা হতবাক হয়ে গেছে, বাসা হারাইলছে। এরপরে গভীর ঘুমো গেছে, হঠাৎ শুনে, "ইফতাহিল বাব, দরজা খুলি দে।" দরজা খুলিয়া দেখে স্বামী আইছে। পরদিন সকালবেলা মহিলা সাহাবী গেছে, গিয়া কয়, "ইয়া রাসূলুল্লাহ।" হুজুরে কইন, "বলার বিষয় নায়, তুমার স্বামী বাড়িত আইছে, তুমি আইছো কইবার দায়।" বেইমানে কয়, "গাইবর খবর জানা নাই।" মহিলা গেছে কইবার দায়, হুজুরে কইন, "তুমার জামাই বাড়িত আইছে, আমার অজানা নায়।" আমরা ছেলেরা গজল গায়, "ও যার খবর শুনে চমকে উঠে প্রাণ যে পাগল হইয়া যায়, গাইবি খবর দেনেওয়ালা এলো রে মক্কায়।" জান্নাত, জাহান্নাম, ফুলসিরাত, হাশর, ইতা গাইব না গাইব নায়? আল্লাউ তো গাইব। ইতা খবর কে দিছইন? আল্লার রসুলে দিছইন। আল্লার রসুল তাইফর জমিনো গেছইন, ইসলামর দাওয়াত দিছইন, কাফিরে বুঝছে না, নবীরে ঢিল মারছে। আল্লার নবীর খুন মোবারক জমিনো ফালাইছে। হুজুরে আহত অইয়া কইলা, "আহ মুহাম্মদ, এমন এক সময় আহত অইলায়, যে সময় তুমার প্রিয়তমা স্ত্রী খাদিজা জমিনো নাই, কই শান্তি পাইবায়? এমন সময় আহত অইলায়, তুমার চাচা আবু তালিবও নাই।" আল্লার রহমতে জুশ মাইরা যায়। আল্লায় ফরমাইন, "ইয়া আইয়ুহান নবী, হাসবুকাল্লাহ।" এ বন্ধু মুহাম্মদ, কি বলছো? তুমার খাদিজা নাই, তুমার চাচা নাই, স্বয়ং আল্লাহ তুমার জন্য যথেষ্ট হইয়া যায়। হুজুরে কইন, "আল্লাহ, তুমি যথেষ্ট অইবা, ইটা আমার অজানা নায়। সান্ত্বনা দিতো খাদিজায়, শান্তি দিতা আমারে চাচায়, এরা নু কেউ নায়।" এমন সময় মাইর অইলো তায়েফর জমিনো। কথা শেষ অইছে না, পার্শ্ববর্তী আঙ্গুরর বাগান থাকি তাজা আঙ্গুর পাইলা গ্লাসো ভইরা এক ছেলে আইছে আল্লার নবীর লাগি লইয়া। আইয়া কয়, "ইয়া রাসূলুল্লাহ, আপনার চেহারা দেখলে বুঝা যায় আপনে মাটির মানুষ নায়, আপনারে যারা আঘাত করছে নবী পশু ছাড়া মানুষ নায়। অউ শরবত লইয়া আইছি আপনার দায়, খাইবা, শান্তি পাইবা, আর বিশ্রাম নিলে আমার অনো ডেরা আছে, দয়া করি বিশ্রাম নিবা।" হুজুরে গ্লাস আতো লইয়া কইন, "বা, তুমার নাম আক্কাস নি বা? ইউনুস নবীর গামো তুমার বাড়ি নি বা?" ছেলে বলছে, "হুজুর, আমার নাম আক্কাস জানলায় কিলা? ইউনুস নবীর গামো আমার বাড়ি বুঝলা কিলা?" হুজুরে ফরমাইন, "ইউনুসও নবী, আমিও নবী, এক নবীর খবর আরক নবীর গেছে পাওয়া যায়।" বেইমানে কয়, "গাইবর খবর জানা নাই।" অউ হুজুরে ফরমাইন, "ও মহিলা, আমি বলছি তুমার স্বামী দুনিয়ায় নাই, আমার স্বপ্নর উপরে আরো কারে দি ব্যাখ্যা করাইলায়, কার লাগাল পাইছলায়?" মহিলা বলছে, "হুজুর, আমি আবু বকর সিদ্দিকরে পাইছলাম।" তাইন কিতা কইছইন? তাইন কইছইন, "আমার স্বামী আইবা।" হুজুরে ফরমাইলা, "স্বামী আওয়া সুজা নায়, যেমন বুঝছো তেমন নায়। আমারে এলহামর মাধ্যমে জানাইছইন আল্লায়, ও বন্ধু মুহাম্মদ, তুমার স্বপ্নর শতভাগ সত্য, ঠিক আছে, একটা কথা মিছা নায়। আবু বকরে খামোখা একটা ব্যাখ্যা দিয়া মাঝখানো বেড়া লাগায়। বন্ধু মুহাম্মদ, সিদ্দিক লকব দিছি আমি আল্লায়, দুনিয়ার কুনু মানুষ নায়। এখন যদি মরা স্বামী জিন্দা অইয়া বাড়িত না পাঠাই যায়, কাইল বাদ পরশু দিন আবু বকর সিদ্দিক ওই মহিলার গেছে সত্য রইতো নায়। ও তাইন কইলা, আমার স্বামী আইবা, স্বামী আইলা না, এন্ডে আমি কাজ্জাব ছাড়া সিদ্দিক মানবো না। বন্ধু মুহাম্মদ, আমার কথাটা রইল না। আমার কথা টিকাইয়া রাখার দায় তুমি বাস্তব বন্ধুর বাস্তব স্বপ্নরে স্থগিত ঘোষণা করলাম। আবু বকরের অবাস্তব স্বপ্নরে বাস্তব বানাইয়া মরা স্বামী জিন্দা কইরা বাড়িত পাঠাইলাম। বন্ধু, বেজার অইও না। ইটা সুবহানাল্লাহ কইবার লাগি কইরাম না। মিলাদ পড়তায় না পড়তায় না? তাইন কইরা যে কেউ মিলাদ পড়বায়, একটা টেকা খরচ করবায়, তানর সঙ্গে অইয়া নিরাপদে জান্নাত পাইবায়। হাজিরিনে কেরাম, অউ আল্লাহ পাক তাবারাকা ওয়া তাআলায় আমরারে জমিনো পাঠাইছইন, আর নবী মুহাম্মদ রাসূলুল্লাহর উত্তম আদর্শ দিছইন। এই আদর্শরে যে যত শক্ত করি ধরবায়, হাশরের মহা মিলন মেলায় এত বড় মহা পুরস্কার পাইবায়। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. رب اغفر وارحم وأنت خير الراحمين. আল্লাহ, গুনাহ ছাড়া বিপদ আয় না, তওবা ছাড়া মাফ হয় না। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, সমস্যা ছাড়া পরিবার নাই। বারবার তুমার দরবারো ক্ষমা চাই, তুমি ছাড়া আমরার আর কেউ নাই। যতদিন জমিনো রাখবায়, তুমার নবীর আদর্শর ঘরে আমরারে ডুবাইয়া রাখবায়। স্থায়ী কুনু মুসিবতো ফালাইয়া চাইয়া কুনু ডাক্তার কবিরাজর হাওলায় দিলাইবায়। আল্লাহ, দেখাইলাম দুইজন মানুষ যুবক, দুইজনর পাওর সমস্যা রে বা মৌলা। ডাক্তারে পারতো নায়, ঔষধে কামে আইতো নায়। খবর পাইলাম তুমার গেছে নাই নাই কুনু শব্দ নাই। পারতাম নায়, পারতাম নায়, জীবনে কইতায় পারতায় নায়। আমরার যার অন্তরো যা আছে আল্লাহ তুমার জানা আছে, সব কিছু পুরা করি তুমি কবুল ফরমাও। ই মহফিলর খবর সোনার মদিনাত পাঠাও। আঞ্জুমানে আহলে ইসলাহ তালামিজর অনুষ্ঠানে তুমি কবুল ফরমাও। আল্লাহর ওলি ফুলতলি রহমতুল্লাহ আলাইহির খিদমতরে কিয়ামত পর্যন্ত বাকি রাখিলাও। বড় সাহেবর হায়াতো বরকত লাগাও, মুফতি হুজুরর বেমার কমাও, পরিবাররে তুমি আমরার মুক্তদা বানাও, ইয়া আল্লাহ। আমরার মতো মেসাব জমিন থাকি গেলে কুনু ক্ষতি অইতো নায়। যদি আমরার রাহবর অকলর পাও হালি যায়, মালিক ধর্মে ধাক্কা খাইলিবো রে বা দয়াল। ভিক্ষা চাই, তারার হায়াতো তুমি বরকত দেও মৌলা। সোনার মদিনার দরবারো সালাম পৌঁছিয়া দেও ইয়া আল্লাহ। আমরার মা বাপরে মাফ করি দেও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. আসসালামু আলাইকুম। মারহাবা। আমরা এতক্ষণ গুরুত্বপূর্ণ